দাদা, ইবার তো ভোট আর ভোট। আচ্ছা। ভোট বার দিয়া আনা লাগবো, যে বার দেখিয়ার। Good, very good. এমনে তোর গাঁওর খবর কিতা? এক সিটি দাদা, এক সিটি। আর তুমার গাঁওর? আমার গাঁওর পুরা 80% ভোট আপনে পাইবা। আর বাকি 20%? 20% অখন ম্যানেজ করা লাগবো। ম্যানেজ করো না তা। দাদা, আমার বউয়ে কইছিল আপনারে ভোট দিতো না, বউ ছাড়ি দিছি। সাব্বাস, এর প্রতিদান তুমি পাইবায় ভোটর পরে। আর বিয়ার চিন্তা করিও না, ভোট বাদে তুমারে বিয়া তিন চাইরখান দিয়া দিমু। যে অইবো। ও দাদা। ও দাদা, আমরা তো ভোট বাড়িবো। ভোট বাড়িবো। এখন চলো আমার লগে ওয়ার্ক। ওয়ার্ক চলো। স্লোগান দিতাম নি দাদা? না, স্লোগান কাম নাই। ও চাচা একজন পাইছি, তানর লগে মিলি যাই। ও চাচা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? জি। আমি অইলাম একজন জিলা পরিষদর ক্যান্ডিডেট। আমার বায়দি একটু সুনজর রাখবা, আর ভোটটাইন আমারে দিবা। যদি আমি জিতি যাই, তে মসজিদ মাদ্রাসা ইতা সুরক্ষিত থাকবো। ইবার যে ওয়াকফর আইন বনছে, এই আইনর বিরুদ্ধে লড়তে দরকার পড়ে আমি দিল্লি পর্যন্ত যাইমু। আপনারা রাজনীতিত ই ওয়াকফটারে হারাইন না জানি। ওয়াকফ বিল যেগু আইছিল, এগুর বিরোধিতা আম জনসাধারণে করছইন। বুঝাইছইন নি? আপনারা এগু রাজনীতি জানি হারাই, এগুদি রাজনীতি করইন না জানি। এগু সর্বদলীয় সর্বস্তরর মানষে এগুর বিরোধিতা করছে, প্রত্যেক সচেতন নাগরিকে এগুর বিরোধিতা করছে। আমি তো দেখতে পাইয়ার, ই কয়দিন থাকিয়া আপনারা আরেক রাস্তা পাইলিছইন, আরেক লাইন পাইলিছইন মুসলমানর ভোট নিবার লাগিয়া। খালি ওয়াকফ, ওয়াকফ, ওয়াকফ কইয়া আটিতরা। আর মসজিদ মাদ্রাসা বন্ধ অইতে দিতাম নায়, খুলা রাখি দিমু। কে আন্দোলন করছইন, কে করছইন না, ইতা মানষে জানইন সব, আর মানষে দেখছইন। আপনার ভূমিকা ই সময় কিতা আছিল, আপনে কইন চাইন? কুন র‍্যালিখান আপনে লইয়া বারইছইন? কুন প্রতিবাদী সভাত আপনারে দেখছি? কুনুখানো তো আপনারে দেখছি না, কুনু র‍্যালি দিতেও তো দেখছি না। এখন যে আপনে বারইছইন খালি মসজিদ সুরক্ষিত রাখি দিবা, ওয়াকফ বিলর বিরুদ্ধে দিল্লিত যাইবাগি, অউ অতা মাত মাতিয়া ভোট গাওয়া বাদ দেইন, ধর্মর নামে ভোট গাওয়া বাদ দেইন, মসজিদ মাদ্রাসার নামে ভোট গাওয়া বাদ দেইন, উন্নয়নর নামে ভোট গাইন না। আমি অতা করমু আমারে জিতাইলে, পানির ব্যবস্থা করি দিমু, রাস্তাঘাটর ব্যবস্থা করি দিমু, ঘর দুয়ারর ব্যবস্থা করি দিমু, গরিব মানষরে সাহায্য করমু, অতা কইয়া ভোট গাইন না। ই মুসলমানরে ধুকা দি ভোট গাইন কেনে আপনারা? আমরা কিতা একবারে বুঝি না নি? যদিও গাঁওত থাকি, আমরার আকল আছে। যেমনে ওয়াকফ বিল অগু আইছে, বুঝাইছইন নি? তুমিতাইন তো বুঝবায় না, উরি গুড়ারায়। আওয়ার বাদে বউত নেতায় অউ সুযোগে এজিপি বিজেপি ছাড়িয়া অইন্য দলো গেছইন গিয়া, যে দলো মুসলমানর সংখ্যায় বেশ। অখান প্রমাণ করতা করি যে আমি দরদে, মুসলমানর দরদে আমি হবাজু ছাড়িয়া অবাউত আই গেছি। মুসলমানর দরদে হিবাজু ছাড়িয়া অবাউত আইছইন না। অউ যদি পঞ্চায়েত ভোটখান আরো 1 বছর হবাজুত থাকতো, তে আবো যেইন বিজেপিত আছলা, এজিপিত আছলা, অইন্য দলো আছলা, এইনও থাকলা অনে। এইন দল বদলাইলা না অনে। বুঝবাইছো নি? তড়িঘড়ি কজনে দল বদলাইছইন। আর বুঝাইতা করি, ধুকা দিতা করি মানষরে। ইতা ধুকা দেওয়া বাদ দেইন। বুঝাইছইন নি? যে এলাকাত হিন্দু মানুষ বেশি, তুমিতাইন বিশেষ করি যুবক অকলে জিনিসটা বুঝিও, যে এলাকাত হিন্দু মানুষ বেশি, হিন্দু ভোটার বেশি, ই এলাকার কুনু নেতা বদলিছে না। হে এজিপিত থাকলে এজিপিত রইছে, বিজেপিত থাকলে বিজেপিত রইছে। আবার যে এলাকাত মুসলিম ভোট বেশি, ই এলাকার নেতা তাইন যদি এজিপিত যেইন আছলা, এইন লগে লগে কংগ্রেসো আই গেছইন, আর বিজেপিত যেইন আছলা, এইন লগে লগে কংগ্রেসো আই গেছইন। কারণ বিজেপিত মুসলমানে ভোট দিতো নায়, আর কংগ্রেসো যদি পার অই যায়, ভোটগুন পাইলিমু। মসজিদ বাঁচাইবার লাগি আইছইন না, নিজে বাঁচিবার লাগি আইছইন, ভোট পাইবার লাগি আইছইন। ইতা আমরাও তো পাগল টাগল না, ইতা আমরা জিনিস বুঝি। ধান্দা লাগাইয়া ভোট নেওয়া বাদ দেও। সমাজর লাগি কার কতখান দরদ আছে, ইতা আমরা দেখি, ইতা আমরা বুঝি। আমরার কান আছে, কানেদি আওয়াজ হামায়। আমরার চউখ আছে, চউখদি দুনিয়া দেখিয়ার। আমরার মগজ আছে, মগজদি সব বুঝি। মানুষ আগর লাখান পাগল রইছে না। ওয়াকফর বিরুদ্ধে কে লড়িছে, জানইন না নি মানষে দুনিয়ার? আম মানুষ ঘর থাকি বারই দৌড়াইছে, যার রাজনীতির লগে কুনু সম্পর্ক নাই, ঘরো চাইল এক মুঠ নাই, অউ মানুষও বারইছে। ঘটনা এগু কই তুমাতানরে, বুঝ পাইবায় হুনলে। এক মানুষ, খুব গরিব এক মানুষ, তার সামান্য টুকটাক খরচ বরচ করি চলে। অউ মানষে, অউ যে আন্দোলন আইছিল, অউ আন্দোলনর সময় কইছে হয়তো হিনো গিয়া কুনবা উল্টা পাল্টা কিছু অইতে তো আরো কিবা না, বাড়িত ঘুরিয়া আইতাম পারি, নাও পারি। তার জমিন এক পাওয়া আছিল, তার লাগাবাড়ির বেটারে কইছে, "আমার গেছে তুমি পয়সা কড়ি পাইতায়, বিনিময় অখান নিওগি যদি আমি এই আন্দোলন থাকি ঘুরিয়া আইতাম পারি না, যদি কুনু অঘটন ঘটি যায়।" তুমাতার লাখান ধনী মানষে ইগুর আন্দোলন করছে না। যার একবেলা খাইলে ঘরো আরেক বেলা খাইবার আছিল না, অতা মানষে আন্দোলন করিয়া ইগুরে এখন থামাইয়া রাখছে। আর আইছো তুমিতাইন এখন রাজনীতির ফায়দা লওয়াত। উন্নয়নর মাত মাতিয়া রাজনীতি করো, ওয়াকফ বিলর মাত মাতিও না, মসজিদ মাদ্রাসার মাত মাতিয়া রাজনীতি করিও না। দেশর মানুষ এখন সচেতন। বুঝছো নি? নিজর যোগ্যতা দি ভোট খুজইন। হিন্দু মুসলমান মারাইন না জানি রাজনীতিত আইয়া। চাচার মতে একমত। একমত, একমত। চলো, চলো। চলো। চলো রে, আমার লগে যাইতে না নি? যাইন না, আপনে আপনার যাইন। কিতা রে? আমরা যাইয়ার না আপনার লগে। ওই। কালা চশমা পিন্দাইলিছলো না নি তুমরারে? কালা চশমা পিন্দাইলিছলো। হুনছাইন? তুই বুঝিন তোর বউ ছাড়ি দিছত। ও আচ্ছা। নেতার লগ ধরিয়া। হায় রে হায়। তো বুঝ পাইছি না, এত বুঝ আছে। বুঝ পাইছত না নি? ওলা মাথাত তোর রাজনীতি উঠিছিল নি? জি। হ্যাঁ? এই সময় বুঝ পাইছত না নি, ভুল করতে না শুদ্ধ করতে? জি না। এখন কিতা মনে অর? এখন তো মনে অর ভুল করছি, কিন্তু আর শুদ্ধ করার তো লাইন নাই। লাইন নাই নি? সব লাইন আছে। খাসলত বদলাও। কালা চশমা লাগাইয়া দিলে তারা এখন অনলাইন লাগাইলে আর খালি দৌড়াইলে, অনলাইন লাগাইলে আর খালি দৌড়াইলে। ওটা এখন যদি দেখলে নি তুই ওয়াকফর বিরুদ্ধে আন্দোলন? জি না। কোনো প্রতিবাদী সভা তো তারে দেখলে নি? মেমোরান্ডাম এখান নিয়া দিছলা নি কোনো গিয়ে? সার্কুলো, ডিসির গেছে? জি না। হ্যাঁ? প্রধানমন্ত্রীর গেছে, রাষ্ট্রপতির গেছে? কোনো পদক্ষেপ নিতে দেখলে নি? ভোট আইছে, আর ও গানগু দিয়া মুসলমানরে দুর্বল করিয়া, মুসলমানর মন জয় করিয়া, ভোট ওগুন নেবাত আইছইন। খাইর খালি ফিরিয়া যদি দেখইন, সরকার জাগাত রইছে, তোমার দরকার ছাড়িও তারা সরকারও যাইবাগি। আকল খাটাইও, দিমাগ খাটাইও, পড়াশোনা করছো, তোমার তান উপরে এখন সমাজ নির্ভরশীল।